পুরা হালকা দিবা লাগবে। একবার বার অইছি বিসমিল্লাহ কইয়া খালি কর টানো তুমি, বুঝছো নি? আর কর টাইনো তুমি খালি অলক্ষী লাগাও। কিতা কইছো না কইছো, ইখান মনো করার দরকার আছে? আমি কিতা মাতছি, আমি কিতা কামর মাত মাতছি না নি, হি? না, ইটা কুনু কামর মাত অইতো পারে না। তুমি আলো মাতিছো ঘরর ভিতরে, দেয়ালর ভিতরে। এখন বারা আইয়া ই সকলরে সমাজো হুনানির দরকার আছে? তুমি নু ঘরো একলাখান মাতো, বাইরে একলাখান মাতো, ভুলি যাও, এর লাগি মনো করাই দিলাম। আমার মনো থাকে, আমি মন ভুলা ওষুধ খাই না। তুমি কুন সময় কিতা মাতো, তুমার হুশ জাগাত আছে? তুমি কুনানো কুন সময় কিতা মাততে অইবো, ইখান তুমার বুঝ আছে? তুমি কুন বালা কুনানো আইয়া কিতা কইতে অইবো, ইটা তুমার একটা ফলো রাখার দরকার আছে। তুমার একটা মনুষ্যত্ব জ্ঞান থাকার দরকার যে আমি একবার বার অইছি। তুমি কিতা কও না কও, ইটা তুমার আমার একটা পার্সোনাল বিষয়। তুমি যে বারবার মাতরায়, হুনে না লাগা করো, একটা ঝামেলা লাগবো না? ও আচ্ছা, আমার জ্ঞান বুদ্ধি নাই না, তুমার একলা আছে। আমার যদি জ্ঞান বুদ্ধি না থাকতো, তুমার সংসার আমি কিলান চালাই? আর যে করে হুনিলাইবো, হুনিলাইবো, কিতা হুনিলাইবো, কে হুনিলাইবো? আমি কিতা কেউরে ডরাইয়া মাতরাম না কিতা? আমি তো যা মাতরাম জুরেউ মাতরাম। চলো, আস্তে, আস্তে। তুমার তুমার গলার সাউন্ড কমে না। তুমি আমারে পাগল বানাইয়া ছাড়বায়। বিয়ান তো বেলা বাইয়াত বাই মুখ লাগাই দিবায়, বাইয়ে বাইয়ে মাইর লাগাই দিলাইবায়, জালে জালে মাইর লাগাই দিলাইবায়। তো আইবো বিচারি, তো আইবো মানুষ, ঘরর কথা বার করে, চান্ডাল ধরি নাম ধরে। তুমার একটা মানুষ ও কথা ইখান মনো রাখার দরকার। তুমি বাড়িত লাগিচ্ছ আমার লগে কাপজাপ, ইটা কাপজাপে সারা ছিতরে দিবো। কাপজাপ কিতা আমি একলা করি নি? তুমি যে খালি আমারে দুষো, কাপজাপ করার লাগি ই বাড়িত বউত মানুষ আছে, বুঝছো নি? নিজে তো দেখো না সবটা, আর দুষ খালি আমার উপরে আইয়া পড়ে। অইছে, অইছে, মাথা ঠান্ডা করো, আস্তে আস্তে মাতো। যাও, ঘরো যাও, গিয়া আরাম করো। আমি আমার যেবায় বার অইছি, যে নিয়তে বার অইছি, আমি যেলা যাইরাম ওলা আইতাম। বর্তমানে বাড়ি যদি কুশেট লাগি যায়, তে রাস্তা রাস্তা খালি ফাড়ায় ফাড়ায় কুশেট খালি লাগতেও থাকবো, বুঝছো? মাথা ঠান্ডা যাও, করো। যাও। আমার আল্লাহ দোয়াই দিলাম। ও বাদি কিতা দেখো? কুনু বেজাল লাগাইও না, আমার আল্লাহ দোয়াই দিলাম। ঠিক আছে? বেজাল লাগাই মানে আমি বেজাল লাগাই না কিতা? দোকানো যাইতে সোজা দোকানো যাও। যাই যাও। কথা। ঢং। সব ঝামেলা মাইনষর ভিতরে আর দুষ অইয়া আমার। ও আব্বা, আব্বা, তোমার 12টা বাজে না, মাত আছে। মাত আছে। কিতা রে, কিতা বে মাত? কিতা বেটা? মাত কিতা? আমরা কিতা ই বাড়িত থাকতাম নি আব্বা, না কিতা? না কও, আমরা যাইগি বাসা ভাড়া দিয়া। থাকতে না কেনে বে, থাকতে, আস্তে আস্তে কও, আস্তে আস্তে মাতস না কেনে, বুঝাইয়া মাততে আমারে। আমি বুঝাইয়া মাততাম কিতা আব্বা, আপনেও তো বাড়িত থাকইন, আপনেও জানইন না নি কুন্তা কিচ্ছু। কিতা অইছে বে, না কইলে আমারে বুঝমু কিলাখান বেটা বে, ইগু দেখি আরো বড় ফেরালু বে। ও তো আমার বউর লগে আস্তাটা দিন ভাবি লাগাত থাকইন, তারা দেখতেও পারইন না আমার বউরে। কিতা অইছে? হে, আমার ইগু বউ, তানর ইগু বউ, আমার ইগু বউ নায়, নায় নি? ভাবি আস্তা দিন তুমার বউর লগে লাগইন। তুমার বউয়ে কিতা ভাবির কাহিনী, কিতার লাগি লাগো, কিতার লাগি লাগে গো, কিতা কয় তুমারে বেটি? আমি লাগি না আব্বা, তাইন সুযোগ পাইলেও খালি আমারে লাগতে চাইন আমার লগে। ইতা কিতা মাতে? খালি কুচাকুচি করে। এ সুযোগ পাইলেও তুমারে কুচা মারিতো, আন্তাজি কুচা মারি দিবো কিলাখান বেটি। তুমি কুন্তা করছো নি? কুন্তা না করলে এমনে মারি দিবো নি তুমারে? আব্বা, কিচ্ছু করা লাগে না। তাইন যে তাহলে একটু কিচ্ছু পাইলেও আমার লগে লাগাই দে। চিল্লাইয়া মাতইন, আমি যদি হুনিলেই, তে, ও, কান পাতি আছলায় নি, অতা। নে, ও বা, ই বেটি অনে গেল কই? ও তো আইছো জাগাত, বুঝছো নি? ও অখানতা দেখিয়া দেওয়ার লাগি তুমারে ডাকছি রে বাবা। এ বেটা, দেখিয়া দিতাম যে তুই করে। আমি রে বাবা আস্তা দিন বাড়িত থাকি না। আমি তা দেখিনি তারা বউ বিন্নে যে লাগালাগি করে। ই বেটিয়ে আর হি বেটিয়ে, তারা তো মনো করিলা ইতা তো বেটি মানুষ। যেছা তার মাঝে তারা টুটলা টুটলি আরম্ভ অইবো। ইতা রে বাবা তুমি বেটা মানুষ, তুমি তুকাইতায় কেনে? ইতা তুমি তুকাইও না। বেটিন্তর হকলতা তুকাইলে চলতায় পারবায় নি বেটা? জি আব্বা, আমি তো সকল জিনিস তুকাই না, আর না তুকাইলেও অয় না, বুঝছইন নি? জি আব্বা, আমি তো হকলতা আপনারে কই না, এখন থাকি ডেইলি কইমু, তাইন কিতা কিতা করইন আমার লগে। ও বেটি, আমিও বাড়িত থাকি গো মাই, আমার চউখ কান হকলতাউ গো মাই খুলা আছে, তুমি আমারে কওয়া লাগতো নায়, কে কিতা কররায় না কররায়, বাবায় হকলতাউ কইতাম পারি। আব্বা, আপনে যদি থাকইন আর হুনইন, তাইলে আপনার ফুয়ার বউয়ে কিতার লাগি আমার বউর লগে ফাতফাতি করতো, হে? আমি কিতা ইগু কিতা রাস্তা কিতা কি ধরিয়া আনছি নি? আচ্ছা, বুঝছি রে বাবা, ও বেটিও বউ, ও বেটিও বউ। এখন দিও মুখরে এখানো না কইরা কুন্তা কওয়া যাইতো নায়। বুঝাইতাম পারছি তুমারে। আর হি বেটিরে যখন আমি ডাকিয়া আইনা মাততাম, মাতাটা অইতো নায়, দিদার বাড়িত নায়। দিদার বাড়িত থাকতো না, আইলে দিদাররে দি বেটিরে ডাকাইয়া আইনা দিও বেটির মুখ এখানো কইরা তেউ মাতমু। করো, করো, দুইও বেটিরে একখানো করো। করিয়া যেখান আছো অখান দেখো, বুঝছো নি? আর আমার তুমি হকলতা বেটিন্তর হকলতা তুকাইও না, হকলতা তুকানি যাইও না। ও আব্বা, তুকাইতাম নায় নি, আমার বউ ইগু বেদাবাইকে মাততে পারে না, ইগু সরল সুজা আরুয়া মানুষ। আচ্ছা, বেটিয়ে মাততে পারে না বেটা, তে তো আমারে কইছে বেটিয়ে। আমি বেটির ইখান ষোলো আনা দেইখা দিলে অইছে তোরে বাবা। ও অইছে আব্বা, আমার কথা অইলো কি, আমার বউর সম্পূর্ণ বিচার আমি পাইতাম। তারপরে আব্বা, আপনে একবার কইয়া যাইবা, সময় কইয়া যাইবা যে আমার লগে জো করতা না, ঝগড়াঝাটি করতা না। আচ্ছা। না গিয়া লাগবে। আচ্ছা, আব্বা কুনুবায় বারইয়া গেলে রে পুত, কইমুনে, অত চিন্তা করিও না তুমি। যাও, ঘরো যাও। যাও, ঘরো যাও তুমি। ঘরো যাও। আরে রে, হুনো, বেশি মাতবায় না, বুঝছো নি? নিরাই থাকবায়, কেউ মাতাইলেও মাতবায় না। আব্বা, আমি যাই আর কি বাবা, বাজারো যাইতাম। আচ্ছা, যাও। তোমার লাগবো নি কুনতা? না, কুনতা লাগতো না, লাগলে কইমু নে। ইয়া আল্লাহ, অত ঠান্ডার মাঝে, অত রাইতে আইছে, এর মাঝে অত সকাল ডাক দিয়া দিলাইছস তুই বেটি, যাইতো কি করি? না, তার টিপ আছিল তো, অতার লাগি। না বেটি, ফুয়াগুতা যে কষ্ট করে, আমার খারাপ লাগে তো, ঠান্ডার মাঝে অত সকাল ডাকিয়া দেওয়ার দরকার আছিল, অন্য গাড়ি দি পাঠাই দিল না কেনে? ও আব্বা, তাইন তো এয়ারপোর্ট থাকি কারে আনাত গেছইন। হায় রে হায়, কিতা কইতাম, ফুয়াগুতায় অত কষ্ট করে, তার মাঝে এক দেরি বালি নাই। ও আব্বা, আমি হুনলাম ভাইর কান্দা থাকি, মালিকে নাকি 3 দিনর রোজ পায়, অতার লাগি ভাইয়ে গেছইন গি। ওই, ওই, গত সপ্তাহে যে কিস্তি এটা আইছিল, অউ কিস্তি দেওয়াত গিয়া তো বেড়া খাইলিছে, এর লাগি 3 দিনর ভাড়া দিতেও পারছে না। যাই হোক, কিতা করমু, আমারও তো কুনু কাম করবার লাগি দেয় না বেটি। আমি কইলাম খেত গিরস্তি করি খাইমু নে। না, না, তুমি খেতো লামতে পারতায় না, বন্দো গিয়া লামলে তুমার শরীর খারাপ করিলিবো, ঠান্ডা লাগাইও না। মাই গো মাই, লাগে যেমন আমি তার বাপ না, হে আমার বাপ। এমনে তোমারে দেয় না তো, কারণ তোমার বয়স অই গেছে না নি, তুমি কিলা সামলাইবে? কি আমরা বয়স অইছে? আমরা আব্বাজানর বয়স আছিল 85 বছর বেটি, 85 বছর কালো আমার আব্বাজানে গিয়ারি খেতর কাম করছইন তুমার দাদায়, বুঝছো নি? কইতা রে বাবা আমার আইল, আমি যুদি কাটিয়া ঠিক না রাখি, তে মানষে কাটিয়া নিবোগি পুরাটা। আর আমারে বন্দো লামবা লাগি দেয় না। আচ্ছা, যাই হোক, যাইছে, ও, তবে তার খালি কিতা লাগবো গো মাই? জোর অসুস্থ ইয়ে ফোন। এরে, 100 টেকা দি উঠান অখান লেপাইছি। আবার ওই ফালানি উড়ানি দেওয়াইও না, ই না, আবার না শুকানি পর্যন্ত। ওই, ওই, বুধহয় কুনু কুটুম আইতা, ইতার লাগি লেপাইছো। আর আমি যে ডেইলি যে ঝাড়ু দেই, এ সময় থাকি কও না, যদি কি আজকে একটু ঝাড়ু দিলাই। ওই, কুটুম যদি আয়, তে তো ই বাড়িত আইবো, না নি? তে লেপাইছি তে খারাপ কিতা করছি? তুই ঝাড়ু দেস, তুই কিতা খাবে? তে ইখান আমার কওয়া লাগে নি যে কেউ ফালাইও না, যেহেতু উঠান আছে, তো ফালাইমু। ও আচ্ছা, আমি টেকা দি লেপাইছি, আর তুই তোর ও ঝাড়ু দেওয়ার কথা কইলে, তার মানে তুই কামের বেটির সমান। আসলে কামের বেটি তো কামের বেটির মতো মাতবে। হ্যাঁ? ভালো আমার কামের বেটি কও কিতা? নিজের ঘরর কাম নিজে করতাম, কেন কামের বেটি অইলে কিতা? তোমার লাখান গো বইন আমি শূন্য চৌধুরীর ফুড়ি না। এরে হুন, আমার লগে পাওয়ার দেখাইস না, ওকে? পাওয়ার কিতা দেখাইরাম? আমি পাওয়ার দেখাইরাম নি? পাওয়ার তো দেখাইরায় তুমি। ও, আমি তো দেখাইমু, আমি তো পাওয়ার দেখাইমু, আমার পাওয়ার আছে, আমি পাওয়ার দেখাইমু। তোর থাকলে তো তুই দেখাইতে, তোর নাই তো তুই চুপচাপ অনো বই থাক। ওই, ওই, খালি চিনছো কেমনে ফাড়ার তলে তৈয়ার নি মানুষে ফিসতে, আর কিচ্ছু চিনছো না। আর তুমি মনে হয় চিনো না, তুমি তো খুব ভালা করি চিনো ভিতরে ভিতরে। ওই, আমি ভালাই। সারাক্ষণ কুটকুট গুটগুট করো, আর সামনে এলে ভালা মানুষ দেখাও। হে কুটকুট গুটগুট করে, ইতা হুনা যায়। দেখছি তো, জামাই বউ একখান অইয়া খালি গুটগুট গুটগুট। ও আচ্ছা, তার মানে তুই কান লাগাই হুনস? ও, কান লাগাই হুনা লাগে না গো বইন, তোমার যে গলা নানি পুরা মাইক হুনা যায়। তুই কুটকুট গুটগুট করে কেন? আমি যে মাতি, আমি তো ইখানো আইয়া মাতি। ও, আস্তে আস্তে মাতো দিকে হতো নানি, খালি আমি না, আস্তা এলাকাবাসী হুনে। ও আচ্ছা, আমি এলাকাবাসীরে হুনাই নানি, আমি যা মাতি আমার বাড়িত তো মাতি, তোমরার মতো না তো, ও বাড়ি, হো বাড়ি গিয়া, মানষর ঘরে ঘরে গিয়া গাইয়া বেড়াইতে ঘরের গান। কার বাড়িত গিয়া মাতছি গো, তুমি তো আরো বাইরে বেটিন, ও বেটিন, কিতা অইছে গো? কিতা গো মাই অকল, তুমরা কিতা লাগাইছো কুনতা বুঝছি না। কিতা লাগাইছো? তারা দুইওটা বার অইয়া গেছে, বারতো নে। আর তুমরারে যেমন দুই রয়েল বেঙ্গল টাইগার বাড়িত থইয়া গেছে গো মাই, ঘরো ঘুমাই যার না তুমরা যন্ত্রণায়। কিতা অইছে? তানরে জিগাউক্কা, কিতা অইছে? কিতা বেটি? আর কইন না আব্বা, আপনার বড় বউয়ে ইখান বালা টেকা দি লেপাইছইন। টেকা দি দুইখান লেপাইতা বেটি? তুমরা দুই জোয়ান বেটি ঘরো থইয়া তুমরা টেকা দি লেপাইতা কেনে? তুমরা লেপতায়। ঘুম তনে উঠিয়া প্রতিদিন দাইর ঘর লেপবায়। আর প্রতিদিন ফুছবায়। মানুষে টেকা দি লেপাইতা কেনে? আমি তো হুরি, আমি তো লেপি, কিন্তু তাইন আইজকে আমারে উঠিয়া কইরা, ইখান বালা তাইন টেকা দি লেপাইছইন, ইখান কেউ ফাড়াইতে পারতো না। কুনটান গো মাই? আমি লেপাইছিও, আর ফাড়াইতাম তো ভালা কথা কইছি আব্বা, ইখান নষ্ট করতো না। আমি খারাপ কথা কইছি না কিতা? খারাপ কইছো না ভালা কইছো, ইখান তো আমি তো বুঝরাম। তুমি আমারে কইছো আমি ইখান ফাড়াইতাম না। কিতা বেটি, বড় বেটি? হাছা নি ইখান? আব্বা, আমি খালি অখান কইছি যে অখান লেপাইছি, ইখান যেন ফাড়ায় না। আর ই কথা কওয়ার কারণও আছে, আপনে তো জানইন না। না কইলে ঠিকও ফাড়াইয়া ইখান নষ্ট করিয়া পরে দিয়া অন্য কথা কইবো। আমি কুনু খারাপ কথা কইছি নি? ইখান তো ই বেটিয়ে ভালা কথা কইছে গো মাই। ঘরো ঘুমাইতাম পাররাম না বেটি, তুমরার খালি টেকা, টেকা, টেকার মাত মাতরায়। আমি তো কই মনো কয় বেটি, তুমরার বাপ কুনু বেটায় মনো কয় টেকার মেশিনে কট্টা আনিলিছইন। আব্বা, তাইন ভালা কথা কইন না, তাইন ইতা মাইরের উচিত লাগতো। মাইরর। ও দেখলা নি আব্বা, দেখলা নি, কিলান বেয়াদবের মতো আপনার মুখের উপরে তর্ক করিয়া ঘরো গেল গি। বুঝছি রে গো মাই, কিতা করবায়? কপাল তো ভালা না, কপাল পুড়াই। যাও ঘরো যাও। গাইলাই আমার কপাল রে, আমার কপাল খারাপ, আমার কপাল মন্দ, বুঝছো নি? মাইনষর মুলায় মুলা ধরলো আর আমার মুলায় ধরিলিছে সুত্রা। বুঝলাম না রে, ও ভাইসাব। কও রে বা। কই 8টার বাজে কিতা স্বপন দেখরায় না কিতা? স্বপন নায় রে বা, আমার কপাল, বুঝছত নি? মুলা খেতো সুত্রা কিলা আইলো বা, ঘটনাখান খুলিয়া কও। আয় রে বাবা, শখ কইরা দিও ফুয়ারে বিয়া করাইছি। ও। মনে তোরে ভাঙ্গিয়া কওয়া লাগবো। মনে করছিলাম মুলা খেত, শখর জিনিস। ই দিও অই গেছে সুত্রা। সুতরা পাতা যেলা শরীলো লাগলে খাজুয়ায় তুরতুরি করে, অলা দিওটা মানুষে আস্তা দিন বাড়িত তুরতুরি করইন আর মাইর করইন আর কিরিং কিরিং করইন। ইতা আমার মাথায় মগজে কুন্তায় জারে না রে বাবু, বাড়িত তনে বারই আইছি। ও, বুঝছি। ও দুইও বউয়ে আরবার শুরু করি দিছে, নায় নি? অউ যে শুরু করছিল আর বন্ধ করের না, নায় নি? ভাই রে ভাই, তারার শুরু কিতা আর শেষ কিতা, তারার লাগি তো হকলতাউ সমান। ই দিও বেটির লাগি রে ভাই, আমার বাড়িত থাকা বড় ভীষণ দায় অইগেছে। এরে ও ভাইসাব, অন ফুয়াইন্তে কিতা করইন? এরা কিতা শাসন করতো পারে নায় নি? ফুয়াইন্তে কিতা করইন? ফুয়াইন্তে পারবো কিলাখান? মাইনষর ফুয়াইন বিয়া করাইয়া বউ ঘরো আনে, আর আমার ফুয়াইন দিওগু বিয়া দিছি আমি বউর গেছে। তারা পারতো কিলাখান? তারা নু বেটিন্তর গেছে বিয়া বইছে। ছি, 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 ছি। ইতা দেখিবা বেটাইন্তর ইজ্জত ডুবাইবা বা, এ। ও, হাছা কথা কইছো, বংশর মান সম্মান ইজ্জত সবতা অতা অউ দিওগে ডুবাইবা। দিও ভাতিজারে পাইলে একতারা তার শাসাইও, বুঝছো নি? আমার দ্বারা আর বইছে না রে ভাই, আমার মাথায় জারে রুগের না। আইচ্ছা রে ভাইসাব, চিন্তা করবা না, যদি আমার সামনে পড়ে তে আমি বুঝাইয়া কইমু মনে, শাসন বাসন করতা কুনতা। যাইরাম গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ফিরুজা, ফিরুজা, ও ফিরুজা, সাবানটা আনো তাড়াতাড়ি, আমি আর ফোন দিই। অখন আইছো নি, আস্তা দিনে বাড়িত? কিতা অইছে, আমার জিগাইরায় নি? ইয়া আল্লাহ, দায়িত্ব তো গেছে তোমার। ও দান মরতো জানো, আইও দেখি অখন না, ডাবল অই গেছে না, মরতো জানো। সারাটা দিন ঘরর কামর পরে ই যন্ত্রণা ভালা লাগবো নি? টুকরা টুকরি, টুকরা টুকরি সারাক্ষণ। তুমি তো বাইরে থাকো, তুমি কিলান বুঝবায়? ঘরো তো আমি সামলাই, ঘরো থাকা যায় না। তোমার ভাইয়ের বউ সারাক্ষণই আছে আমার পিছে লাগাত। ওটা লইয়া, ওটা লইয়া, উঠানটা লেপছি আমি, লেপাইছি, আমি কইছি যে ইটা ফারাইতো না, ওগুলাই লাগাই দিছে। লাস্টে আব্বার টাইম পর্যন্ত বিচার দিল, আব্বার টাইম বিচার দিল, আব্বা মাতলো, আব্বার মুখের উপরে তর্ক করিয়া গেল গিয়া। ফাহিম কই আছে? কই আছে কে জানে, ঘরো তো আছিল না। আব্বা কই আছলা? আব্বা কই থাকতা, আব্বা তো ঘরো আছলা, আব্বা তো আইলাও আমরার চিল্লাচিল্লি হুনিয়া। আব্বা ওইখানো বিচার করাতে, বিচার তো করতা, মাঝখান থাকি দুইজনরে দুষ করিয়া, মানে দুষ দেখাই তাইন গেলাগি কুটুকুটু করতে করতে। আচ্ছা, আব্বার বাদু ফালাইলাম, ফাহিমর বাদু ফালাইলাম। তাই ওইদিকে তোমার দেওরর বউ, তাই তোমার জাল। কিন্তু তাই যে তোমার তর্ক করো, তুমি বড়, তুমি এখন মাততায় পারো, তুমি শাসাইতায় পারো। এরলাগি তাই যে তোমার তর্ক থাকবো, ইলা তো অয় না। ওটাই তো কথা, আমি তো বড় না, আমি তো তাইর বড়, তুমি বড় ভাই, আমি বড় ভাবি। তাইর বুঝা উচিত না, ভদ্রতা বলতে তো কুন্তা নাই, মুখের উপরে তর্ক করে সারাক্ষণ। আচ্ছা হুনো, দূরে দূরে মাতিও না। ওই যে তুমি মাতরায় দূরে দূরে, তো তুমি যে মাইরটা লাগাইছো, কিংবা তাই যে তোমার লগে মাইরটা লাগাইছে, এই মাইরর পজিশনটা কিলা তৈরি অইছে? ওরে বাবা, জুরে জুরে মাতিয়াও কুল পাইরাম না, কয় আমি বুঝি কুটুর কুটুর করি। আর তুমি পজিশন খুঁজরায় মানে বুঝলাম না, তুমি কিতা তার পক্ষ টানরায় না কিতা? আহা, থামো তো। আমি পক্ষ টানতাম না। আমি জানতাম চাইরাম যে মাইরটা সৃষ্টি অইছে কিলা, অকটাউ। একটা জিনিস তুমি চিন্তা করো, তো এক আতে তালি লাগে নি, দুই আতে তালি লাগে। অউ জিনিসটা আমি বুঝতাম চাইরাম যে মাইরটা যে লাগলো, তুমি বড়, তুমি বড় নিয়মটা তুমি কেনে ব্যক্তিত্বটা বজায় রাখিয়া কেনে ঘরো গেলায় কিনা, তর্কত কেনে গেলায়, অউ কিতা লইয়া লাগলো, আমি জানতাম চাইছি, পক্ষিত গেছি কিনি। ও আচ্ছা, ইতার লাগি তো কই, তারা ছোট অইয়া অত সাহস কই থাকি পায়? ও আচ্ছা, আচ্ছা, সব লাই তাইলে তুমি দিরায়, না নি? আমার জামাইও আমার পিছে লাই দেয়, তারা কেনে লাগতো না? ঠিকই তো তারা লাগে, এর লাগি তো তারা অত সাহস পাইছে। দূর আমরা লাই, রাগ উঠে গেছে, মিজাজটা ওর সারা দিনে আইছে, ক্লান্ত অইয়া আছে, পরিষ্কার অইতাম, বাইরে চা খাইতাম, রেস্ট লইতাম, আরাম করতাম, আবার যাইতাম বারইয়া। ও আইছো তুমি, আচ্ছা তুমি বিচার দিছো বালা কথা, অনেক ফকিল অইছি নি। আমি জানতাম চাইছি তারা কিতা লাগি মাইর করাত আইছে, কিবা তাই তোমার লগে কেনে তর্ক করছে। আচ্ছা, তাই ঘরো আছে, তাই ঘরো আছে নি? আমার তো জিজ্ঞাসা করার তো ঘর ছাড়া বাইরে থাকবো নি, ঘরো তো আছে। আমি ঘরো, আমি এই বাড়ির বড়, আমার বাপ বাদে আমি, আমি গার্ডিয়ান। এখন বাপ আছইন, এর লাগি আমি কিন্তু কেউরে যাইতাম পারাম না। আমার বাপর কথা জিজ্ঞাসা করছি, কইছো দুইজনে দুষে গেছইন কি? বাপে ন্যায় কথা করছইন, ন্যায় কাম করছইন। কারণ বাপে তো লোকর পক্ষে দেয়, তুমি উঠি দিবা সাঙ্গো। অনে যদি দেন তোমার পক্ষে, হিগু উঠি দিব সাঙ্গো। এর লাগি বাপে তো দুষিয়া গেছইন কি, তার ন্যায়টা তাই ন্যায় বজায় রাখিয়া গেছইন। এর লাগি ছোট অইয়া আমার লগে বেয়াদবি করতে, ইগুর কুনু বিচার নাই, না নি? আল্লাহ, বিচার তো আছে, আমি তো তোমার জিজ্ঞাসা করলাম, ওখানে যাই নি বাপ তখন। ওই যো, কই গো বইন, ঘরো নি তুমি? এই ঘরো নি না, গেছি ঘুরান বাড়ি গিয়া। কই যাইতো? ঘরো তো থাকবো, আর কই যাইবো? ঘরো কেউ দেখো গিয়া কান পাতিয়া মনে হয় না, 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 ইনো আনতাম নাই। আমি তাই জামাই জিজ্ঞাসা করলাম। সপ্তাহ বাদে শুরু বাইরবো। রাত বলি যাইছি না, তো আমি আব্বার লগে মাতমু, আব্বার লগে মাতি বিষয়টা আমি বিস্তারিত বলতে পারি। আইবো, আইবো। ও বেটা, ও কইরাম, যদি মিলিয়াও চলরায়, বালাও চলরায়, তে মাইর দরবার কিতা বা হুনরাম তুমার তানর? চাচা, মাইর দরবার আমরা দুই ভাইর নায়। মাইর দরবারও বউয়ে বউয়ে এক জেরা লাগি যায়, বুঝছো নি? বাসনে বাসনে তো লাগে নায় নি। এক ঘরো থাকলে দুই বউ, ইটা লাগতো পারে। আমি বুঝলাম না রে বাবা, বউয়াইন কিতা তুমার তানর উপরেদি নি, হে? শাসন করো না কেনে দুইও ভাইয়ে মিলিয়া? চাচা, অউ একটা মাত দিলা আপনে, শাসন করি না। শাসন তো করিবা চাচা, অখন কিতা গাধা ফিটিয়া গুড়া করা যায় নি, হি? আর বউরে ফিটিয়া আর মারিয়া শাসন করিয়া কিতা বালা করা যাইবো নি? যেগুর খাইছলত রে বাবা, ইগু যাইতো নায়। তবে যথেষ্ট পরিমাণ চেষ্টা করাম বালা করার। ওই রে ফুত, কইরা অউ শাসন করতায়, বুঝছো নি? আর না অইলে দেখো চাই, আমরার বয়স অইগেছে। তুমার বাপে লাগাল পাইছিল আমারে, তুমার বাপে লাগাল পাইয়া কইলা, বাতানোর কথা, দুঃখর কথা। ইটা খারাপ লাগে না বেটা, আমরা বাঁচমু কয়দিন? এ? জি চাচা, বুঝছি চাচা। দেখমু অখন শাসন করমু চাচা, আপনে আর মাতইন না কেনে? না, না, মাততাম না, না, কইরাম, শাসন করতায়, শাসন সব সময় করিয়া রাখবায়। আর না অইলে রে পুত, বাতানোর যে সময় বয়স অইবো না নি, ই সময় বুঝবায়, বুঝবায়, বুঝছো নি? যাইরাম গি, বালা থাকো। আব্বায় আর কওয়ার জাগা পাইলা না। কবির চাচারে কইছইন, কি জানি আস্তা গাউয়ে নি হুনছে। ও আল্লাহ, বাড়িখানো যাইতাম কিতা, জানে কান্দের, বুঝছইন? দুই বেটি নাই, যেন দুই জল্লাদ। আল্লাহ, তুমি আমরার বাড়িখানো কিতা কইতাম রে আল্লাহ, আমরার বাড়িখানো তুমি রহমত আর বরকত দিয়া ভরিয়া দেও আল্লাহ। আল্লাহ, ই জল্লাদ বেটিন্তর মনর ভিতরে শান্তি দিয়া দেও আল্লাহ। আমিন। ও আইরা, অক্ক, অক্ক আজকে, আজকে অক্ক। এই কিতা বে? জল্লাদর লাখান উবাইত আছস, মানে কিতা অইছে? জল্লাদর লাখান আমি উবাই রইছি নি? হ্যাঁ? আমি উবাই রইছি নি? দেও, 100 টেকা দেও। 100 টেকা দিতাম? ও, দেও, 100 টেকা দেও। কালকে আবার লেফাইমু। ও লেফালে আজকে আমার কত কথা কইয়া গেছে। এই, তোর জন্মর পরে কিতা তোর দাদি নানিন্তে মধু খাবাইছইন না নি? ও, খালি আমার দোষ দেখো, তুমার ভাবির দোষ দেখো না, তুমার ভাবিরে কিতা জন্মর সময় কিতা মধু দিছলা না? এই, আমি তো ই বেটিরে বিয়া করছি না, আমি তো বিয়া করছি তোরে। আমি তো ই বেটিরে শাসন করতে পারতাম না, আমি তো তোরে করতে পারমু। তে তুইও তো জাত জাতি ডাকাইরে কিতার লাগি? জাত জাতি ডাকাইরাম কিতা, আমি সাদে ডাকাইরাম নি? তাইন যত ও লেফা লইয়া অতটি কথা আমারে হুনাইয়া গেলা। এসমকে কই আছলায়? এসমকে থাকি বার অইয়া গেছলায়? এসমকে কই আছলায়? চুপ কর, চুপ কর, নাইলে গলা টিপে খালি ফাড়া বেটিন্তর লগে খালি গলাবাজি করতে। এই, মুখ অখান বন্ধ করতে নি না কিতা? বাড়িত আইতে না আইতেউ শুরু করিছস গলাবাজি। আল্লায় তো গলা এখান দিছলা, মসজিদর মাইকর চেয়েও বড়। খালি আমার গলা দেখো, তুমার ভাবির গলা দেখো না নি? ও, আমি যে জুরে মাতিলাই, ইতার লাগি আমি বালা না। এই, ই সময় কিতা আব্বা আছলা নায় নি, হে? সামনে? আব্বা আছলা তো। আব্বা থাকিয়া কিতা অইতো? আব্বা তো খালি বড় বউরে খালি ফটো কিতা বেটা, কিতা বে, ভাই, কিতা অইছে? কিতা আর কইতাম, বউ লেফা লইয়া বুলে ঝামেলা অইছে। আপনে বুলে আছলা, আপনে বুলে বড় বউর পক্ষে মাতছইন। দূর বেটা, কে কইছে বড় বউ? বড় বউ আর হুরু বউ? কিগুর পক্ষে আমি মাততাম রে? দুই ফেরানুর বাইচ্চা লাগাইছইন বেজাল, ও উঠান লেফা লইয়া। ইটা না আমি সমাধান কইরা দিলাইলাম, তে বেটিয়ে তোর কানো দেয় না নি? এই, ইটা বেটি, অত দুরুস লাগে নে, তুমার মা বাপ আছলা না কিতা? কি আর, আমার মা বাপ তুলিয়া কথা কইবা না, আব্বা। যে কাজ করে তুই বেটা, ইতো বেটার কাছে দিলে ইলে দালি। ইটা দিতাম না, কিতা কিতা করতাম? আমি যদি বেটা, বেটি সমাধান করলাম, তোমরা দিও বেটি রে। আপনে কিতা সমাধান করলা? তাইন তো আবার কুচাকুচি লাগাই দিছো। এই শায়লা, হ্যাঁ? তোরে আমি অত বুঝ বুঝাই, তুই একবার অইলে বুঝস, একবার অইলে বুঝস না। তুমরা দুইও বউয়ে কিতা চাইরায়? তুমরা চাইরায় আমরা দুইও ভাই তুমরারে বাড়িঘর দিয়া আমরা যাইগি বনবাস। ওখান ওই বেটা, ওখান তো আমিও কইতাম চাইরাম। তুমরা দুইও বেটি ই বাড়ির বউ। যেমনে আদবে থাকতায় পারো, যেমনে মান সম্মানে ইজ্জতে থাকতায় পারো, তুমরার গলা থাকতো ঘরর ভিতর পর্যন্ত। তুমরার গলা গো মাই অকল হুনা যায় সড়ক তনে। আউট মানুষে তুমরার গলার মাত হুনে, তুমরার মাইর বেজাল হুনে। তুমরা এমন এক হালত লাগাইছো গো মাই অকল দুইও বেটিয়ে। আমি তো দেখলাম আমার দুইও ফুয়ারে দি মাইর করাইয়া আমার ভাই মাথা বাড়াবাড়ি করবা। বাবা, সব দোষ আপনার। আপনে তো অউ দুইও বেটিরে আমরারে বিয়া করাইয়া দিছইন। ই সময় দেখিয়া আনছইন নায় নি বাপ মারে, বংশ মর্যাদা দেখিয়া আনছইন নায় নি? বাবা। বালা বংশর ফুড়ি যদি আনতা, ইলা চিল্লাইলো নি দুইও বেটিয়ে? বাবারে, কেউ দোষ করবার আগে জানে নি যে হে দোষ করে? আব্বা, আমার কুনু দোষ নাই, সব দোষ অইলো বড় ভাবির। ও বেটি, দোষ কার আর গুণ কার, সকলতা আমি হুনছি গো মাই, আর আমি নিজর চউখে দেখরাম। আমি ঘুমো থাকলে কিতা অইবো, তুমরা সকলতা আমি হুনছি না নি? ইতার মাথার কাম নাই গো মাই অখন। আব্বা, আপনারে ঘরো থইয়া তারা দুইও বেটিয়ে মাইর করার সাহস কই থাকি পায়, হে? আপনে পারইন না নি দুইটা ঝাড়ি? ও বেটা, অখন যদি মাতিলাই রে বাবা, তে তিনো চালন অইযিবো আলগি। একটা কথা আছে না নি, পানির ছেদ মারলে আটুত পড়ে, তো আমার নিজর উপরেও পড়বো। ই দুইও বেটিরে তো বেটা মাথাত তুলছো তুমরা, তুমরা হাই দিদি অত সাহস বাড়াইছো। অখন কিলা সাহস লামাইতে আর মাথা তুলে লামাইতে ও চিন্তা করো। না, না, বুঝছি, এ রে ও বেটা, কইরাম কিতা জানো নি? রাইত খাল নায় নি, বেশি লম্বা টিপ লইও না রে পুত, কওয়া যায় না কুন সময়র কুন গতি। ওই ভাইসাব। আব্বা, যাই গিয়া, আমি লেট অই গেছে। আচ্ছা রে পুত, যাও, আল্লার নাম লইয়া বারো। আচ্ছা, যাইরাম গিয়া, আপনে আর কুনু টেনশন করইন না। না, টেনশন করতাম না, আর যত সকাল বারো রে পুত, আইও। ও বেটি, কি অইছে? বাবারে একটু চা জাল দিয়া দেও, খাই দিব নি। আচ্ছা, আব্বা। গলাটাও খেখরা খেখরা লাগে নাকি, মারতাম পারতাম না। ও বেটা দিদার, ও দিদার। জি, আব্বা। ও বারো বেটা। কিতা আমারে তুকাইছলে নি? জি আব্বা, আমি আপনারে তুকাইছলাম। কিতার লাগি রে পুত? আব্বা, আপনারে তুকাইছলাম আমি অখানর লাগি। ফাহিমে তো তার বউর কথায় যে বাটে চলাচরিত্র আরম্ভ করছে, কথাবার্তা আরম্ভ করছে আব্বা, মানে ই এক বাড়িত আর দুই ভাই আর দুই ভাই বউ লইয়া থাকা খুব অসম্ভব করছে আব্বা। কারণ এর লাগি আমি কইরা আব্বা আপনারে হুনাইতাম, আপনারে হুনাইয়া আমি শুক্রবার একটা বৈঠক ডাকতাম চাইরাম আমি। বৈঠক ডাকতায় বালা কথা, তারে কইছো নি ফাহিমরে? জি না আব্বা, আপনে কইন যান, আমি কইতাম না। আমি কওয়াত গেলে শালো এখানে 10 খান লাগবো, আরো কিতা তনে কিতা বেড়া লাগবো, কইবো কিওর দায় বৈঠক, কিতার বৈঠক, আরো 100 খান কৈফত করবো আব্বা, এর লাগি আমি কইরাম, বেয়াদবি মাফ করবা, আপনে কইন যান। আচ্ছা, ঠিক আছে। আমি কবির আলী চাচারে কইমু, আমি কবির আলী চাচারে কইমু, আর জি কোনো আব্বা, কইতাম না। তাইন যেখান কইরা, আপনে ওখান করিলাউক্কা, এছাড়া আর কোনো রাস্তা নাই। আচ্ছা, ঠিক আছে, আমি তারে কইমু নে, হে থাকবো নে। আর তুমি যে কইরা তোমার কবির আলী চাচারে কইতায়, তোমার কবির আলী চাচারে কইলিও ওলা আমরা নিজর দুই একজনরে কইলি। না আব্বা, আমি আর দুই একজন আর কেউরে কইতাম না। কারণ আমার বেশি একটা, আমি, আপনে বাদ দিয়ে বাড়ির মুরব্বী আমি। বেয়াদবি মাফ করবা আব্বা, আপনার সামনে মাতা অয় না। কিন্তু আমি গাঁওত গেরামাত করলে এটা ভবিষ্যতে আমার লাগি রইবো। আর কবির আলী চাচা আপনার লগে চলইন কিংবা আইন যাইন কিংবা আমরা প্রতিবেশী, এর লাগি তানরে হুনাইলে আমার ভালা অইবো, তানরেও খালি কইবো। আর আপনে থাকবা। ওই ওখানও তোমারে আব্বায় কইতাম আছলাম, বারা মানুষে হুনার কাম নাই, গাঁওত গরমাত করলে আমারও শরম। মানুষে কইবো বাড়িত মুরব্বি থইয়া, এখনো বাপ থইয়া তারা বাইয়ে বাইয়ে বেজাল আব্বা, করে। সারা জীবন আপনে মানষর বিচার করি আইছইন। আপনে মানষর বিচার বৈঠকো বইছইন। আজকে মানুষে আমার বাড়ির বিচার বইতো, বৈঠকো বইতো, আমার শরম করে। কিন্তু একমাত্র খালি অউ ফাহিমর লাগি, ফাহিমর বউর লাগি। ইখান বুঝো নি? ইখান যদি বুঝো, বাবার ইজ্জত আছে, তে তুমরা ইলা করলায় না নে। বাবার ইজ্জতর চিন্তা তো তুমরা করলায় না বেটাইন। বাবার ইজ্জতর চিন্তা করলে তুমরা বাইয়ে বাইয়ে অনে লাস্ট পর্যন্ত বেজাল করলায় না নে। এখন মাত লাম্বা না করিয়া। জি আব্বা, আর মাতিয়া কিতা অইতো? যেহেতু সবরে কওয়া অই গেছে গি, আপনে ওখান করিয়া দিলাউক্কা। তেরো তো মাতাও লাগতো না। আচ্ছা, আচ্ছা, ঠিক আছে, আমি ফাহিমরে কইমু নে, আর তুমি তোমার কবির আলী চাচারে কইলিও। জি আচ্ছা আব্বা, আমি যাইরাম, কবির আলী চাচারে গিয়া কইমু শুক্রবার কই বৈঠকর কথা। আব্বা, আর একটা কথা, আপনে ফাহিমরে কইন যান, আমি বাড়িত না থাকলে আমার বউর লগে আইয়া লাগালাগি করতো না, কথা কাটাকাটি করতো না, তার বউরে কুচাইয়া মাততো না, আমার বউরে দেখলে জাল জালি মাত মাততো না। ই কুচাইয়া ফাড়াইয়া মাত মাতলে একজন মানষর উপরে এমনু লাগবো। আর ই বাড়িত তো আব্বা এক্সট্রা কুনু মানুষ তো নাই, খালি ও তো আমরা দুইজন আছি, আপনে আছইন আর তারা দুইজন। তে কুচাইয়া ফাড়াইয়া মাতলে তো একজনর উপরে এমনু লাগবো, এক্সট্রা মানুষ থাকলে না আব্বা তার উপরে গিয়া পড়তো। ও বেটা, আমি বাড়িত আছি রে বা, বাড়ি লইয়া অত চিন্তা করিস না। আর ইতা টুকটাক বাইয়ে বাইয়ে লাগে, বইনে বইনে লাগে, ইতা লইয়া অত চিন্তা করার মাথা ঘামানির দরকারও নাই, বুঝছো নি? ইতা বাইয়ে বাইয়ে লাগে, এমনেও ভাঙবো। আচ্ছা, তুমি এর বাদেও যখন চাইরায় তোমার কবির আলী চাচারে কইতায়, যাও কইলাওগি যাও, আর বাড়ির বাজু আমি চিন্তা করমু নে। জি আব্বা, আমি যাইরাম, কবির আলী চাচারে গিয়া কইরাম। আর আমি কবির আলী চাচারে আমি আরো বিষয় কইয়া আইমু আব্বা, আপনে ওই বিষয়ে অবগত থাকইন যান। আমি চাচারে কইয়া আইমু, সবটা বুঝাইয়া আইমু, যাতে চাচা আইয়া মাতলে, মানে, আর চাচায় কিতা মাতইন আব্বা, আপনে ফলো করলে বুঝতা পারবা। আমি যাই আর। যাও গো, তুমি ঘরো যাও। জি আব্বা, আমরাও ই বাড়িত থাকতাম। তোমার আব্বার কিতা সমস্যা নি? শরীর খারাপ করছে নি? চাচা, আব্বার যদি মনো করউক্কা কথা তারা মানতো তারা, কিংবা আব্বার যদি তারা মান্যতা করতো, তে মনো অয় অত লম্বা অইতো না। আব্বারে ঘরো থইয়া তারা লাগাই দেয় বেজাল, আব্বারে ঘরো থইয়া তারা কথা কাটাকাটি করে, আব্বারে ঘরো থইয়া তারা এগিয়ে আর গুমুকায় চোখ রাঙ্গায় চায়, কুদাকুদি করে। এর লাগি চাচা, আব্বা, কে, তোমার বউয়ে আর তোমার ছোট ভাইর বউয়ে, নায় নি? কথা আপনে মেইন কথাত গেছইন গিয়া। বুঝছি। চাচা, ই দুইও বউ লইয়া মনো অয় এক বাড়িত থাকা যাইতো নায়। কারণ দেখিয়ার একজন তনে আরজন দেরা, একজন তনে আরজন বাড়াই। আর চাচা, সবতার বাদে জানো নি কিতা? আমার ছোট ভাইয়ে তার বউর কথায় নানি, হেও ফাল দেয়। তার বউর কথায় নানি, হেও যেমন মানি কথা কইতে অখন চায় না। আগে আছিল একলা, অনো অই গেছে চাচা আরো একলাখান। এর লাগি চাচা দেখরাম বিষয়টা অখন আব্বারে ওয়াকিবহাল করলে একলা অইতো নায়, আপনার দরকার। এর লাগি চাচা আইছি, আপনে একটু সময় দেউক্কা আমরারে। বুঝছি, বুঝছি। ও বেটা, ইতা তো তোমার বাপেও আমারে কইয়া গেছইন। অখন তোমার খেয়াল কিতা, কিতা করতায়? চাচা, আপনে এক কাম করউক্কা। আগামী শুক্রবারে আপনে যে কুনু একটা সময় দেউক্কা। আমি আব্বারেও রাখমু, আমার ভাইরেও রাখমু। আর থাকিয়া চাচা, অখান তো আমরা যাই, আমরা শেষ করি, একটা মিটমাট করি দিলাউক্কা। যাতে, মানে, এমন বিচারটা করবা চাচা, যাতে আর বেজাল লাগে না, আর যাতে হে তার বউর কথা লইয়া ফাল দেয় না, আর তার বউ যাতে আমার বউরে কুদ দেয় না। একটা আটোমটো থাকার দরকার আছে। বড় ভাইর বউ বড় জালরে মানার দরকার আছে। আজকে চউখেদি চাইয়া কথা কইন না আমার বউ, কালকে আমার চউখেদি চাইয়া কথা কইতো না চাচা। এর লাগি আপনে একটু শক্ত অইয়া মাতবা। আমার কথায় আপনে রাগ করি না যান, মানে আপনে জিনিসটা যাচাই করবা। রাগ করতাম কেনে বেটা? তুমি যেতা কইরায়, আমার তো শরীলর রক্ত খালি টকবক, টকবক, টকবক করের আর কি। যে ছোট ভাইর বউয়ে লাগি যায়, ছোট ভাইয়েও লাগি যায়, ইতা তো বালা নায়। ইতা এক কাম করো, শুক্রবার কুন সময় যাইতাম? চাচা, জুম্মা বাদে, জুম্মা বাদে গেলে ভালা অইবো চাচা। জুম্মা পড়ে নাই নি? জুম্মা বাদে আব্বারে পাইতা নায়। আচ্ছা, তে ঠিক আছে, যাইরাম, যাইমু নে। আচ্ছা, আচ্ছা, আচ্ছা। ও চাচা, মনে হয় চিনি না জান, আইন জান মনে করি। আচ্ছা, আইমু নে, আইমু নে। আচ্ছা, সালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটা, কইলাম, কিতা লইয়া লাছে রে পুত, কও চাই শুনি। চাচা, যেহেতু মাতাইছইন, না মাতিয়া পাররাম না, কারণ যেহেতু না আমার আব্বা বনো, আমার ছোট ভাইও বনো, আর তারা তো দুইজন আছইন। বিষয়টা অইলো গিয়া চাচা, আমরা পারিবারিক বিষয়, আর ইনো তো গাঁও হাত গ্রাম আছে পারতাম না, এর লাগি আগলো আপনারে কইছি, যাতে আমরা বিষয়টা আমরা ফ্যামিলির মধ্যে থাকি। আর চাচা, কথার লগেও তারা জালে জালে কথা কাটাকাটি করিও নাই, তারা লাগি যায়। তারা কথা কাটাকাটি করিও গালাগালিত তারা লাগি যায়। গালাগালিত লাগিও তারা কুদাকুদিত লাগি যায়। আর এমন বাটে লাগে, তারা মানে আমার বাপ ঘরো আছইন, কিংবা আমি যে ঘরো আছি, কিংবা ফাহিম যে ঘরো আছে, ইটা তারা কেউ পরোয়া করে না। সবচেয়ে বড় দুঃখর বিষয় অইলো গিয়া চাচা, ফাহিমে তার বউর কথা হুনিয়া হাছা না মিছা, হে যাচাই না করিয়া তার বউর কথা হুনিয়া হেও নিজে ফাল দেওয়া আরম্ভ করছে। আমার বউরে কথা কত কওয়া আরম্ভ করে, আমারে কথা কত কওয়া আরম্ভ করে, আর দুদিন বাদে বাপরে কথা কত কওয়া আরম্ভ করবো। চাচা, বিষয়টা চাইরাম আপনে একবার শেষ করি দিয়া দেউক্কা, যাতে শান্তিতে থাকতাম পারি। কিতা বা ফাহিম? জি অয় চাচা, ঘটনা অলাউ, বুঝছইন নি? তাইন তানর বউর কথা হুনইন। লাগলো দুই বেটিয়ে মাইর, বাদে আইয়া তানর গেছে কান পড়া দিল, তাইনও বউর লগে অইয়া উত্তেজিত অই যাইন। তাইন যে ইখানর বড়, ইখান আর মাথাত থাকে না তানর। লগে তানর বউরও। তাইন তাইন যে দুইওজন বড় অইছইন, যে ছোট গিয়া মাতের মাতি আমার মান ইজ্জত খোয়াইতাম কেনে, ইতা দেখার বিষয় না। তাইনও বউর লগে অইয়া তাইনও আইয়ইন হাউকানি চিল্লানিত। তানর শরম কিচ্ছু আছে নি? কবির আলী, কিতা কইতাম রে ভাই, কও চাই। আমি তারা দিও বেটির হউর, তারার বাপরলা। বাপ কিতা আর হউর কিতা? আমি যে হউর ঘরো আছি, তারা ইতা খিয়ালো নাই রে বাবা ভাই। তারা দিও বেটিয়ে উঠানো বারইয়া লাগাইবো চুলাচুলি। সড়ক তনে মানুষে হুনে। ইতা যে আলো তারা দিও বেটিয়ে লাগাইছে। অনকু তারা দিও ভাইয়ে লাগি যায় দিও বেটির কথা হুনিয়া। এখন ই যে আলত লাগছে রে ভাই, কুনদিন দিও গিয়ে কুনু বড় অঘটন ঘটাইলিবা, আর আমি অইমু বিপদি। অগুতা রে ভাই, তুই তারার চাচা আছস সম্পর্কে, তারা তোরে মানে দেখছি। তুই অগুতা যেলা পারস রে ভাই, সমাধান দিয়া যা। আমার মাথা ইতা জারের উঠের না রে ভাই, ইতা আমার দ্বারা অইতো না। ও বেটা দিদার। জি চাচা। ও ভাই। জি চাচা, কইন। অখন ইখানর সমাধান কিলা কিতা করতাম রে পুত, কও চাই দেখি। আমরার যা সয় সম্পত্তি আছে, আমরারে ভাগ করি দিলাইন। আর তানর যা যা পাইন দিলাউক্কা তান। চাচা, আমার মন্তব্য দেখান, এক কাম করইন। আপনে তারে বাড়ি দিলাইন। আর আমার যদি অংশত বাপে আমারে দিয়া দেইন আর কি কিচ্ছু, বন্দে ভাতরে, তে আমি অখনো বাড়ি ঘর বানাই নিয়া অখনো থাকমু আমার বউ লইয়া। অখান ভালা অইবো, অখান ভালা অইবো তানর। ও চাচা। কিতা বা কবির আলী, কিতা বুঝলায় তারার কথাবার্তায়? ও, এই যে আমি কিতা বুঝতাম, আমার তো একবারে দেখরাম রক্ত একবারে ঠান্ডা অই গেছে। জিকা, ওটা তারার শেষ সিদ্ধান্ত নি? কিতা বা ভাই? আমারটা অখানো চাচা, আমি যে সিদ্ধান্ত নিছি অখানো। দিদার? ইটা যদি তুমরার শেষ সিদ্ধান্ত অয়। না, আমি আমার বাপর সিদ্ধান্ত উপরে থাকতাম চাইরাম, যে হোক আমার বাপে কিতা কয়। না, না, তারা যেলা সয় সম্পত্তি চিন্তা তারা করের এখন কবির আলী। তারা যদি সয় সম্পত্তি চিন্তা তারা করের, আমি কইমু রে ভাই, তারারে সয় সম্পত্তি তুই দিলা। দিয়া ওটা বাট বাটুরা কইরা দিলা, তারা তারার বুঝ বুঝি লাগবো। তারা দিও ভাই মোটামুটি তারার বউর কথায় চলের। বুঝছো নি? ভাই কি জিনিস তারা তো বুঝের না। আমি বুঝরাম। আমার এগু ভাই আছলো কবির আলী, তুমার চউখে দেখা। আমার ভাই আইজ 16 বছর, 16 বছর বয়সর কালো আমার ভাই মারা গেছে। আমার এখনো মনো আছে রে, আমি ছুটো আছলাম, আমার ভাই আমারে কান্দো করি মেলাত লইয়া যাইতো। কুনানো বান্নি, কুনানো ওয়াজ, কুনানো মেলা, যেতা খাইতাম কইছি, আইসক্রিম খাইতাম কইছি, লইয়া গেছে আমারে বাজারো। খুব, খুব মায়া করতো আমার ভাইয়ে। আইজ তুমরা ভাইয়ে ভাইয়র কদর বুঝরায় না, একদিন বুঝবায়। এগু মরিয়া দেখো আরো গিয়া কিতা করো। অউ সময় কইবায় রে, না, আমার এগু ভাই আছলো। এখন তো চকুর সামনে, এর লাগি এগিয়ে আর করে সহ্য করতায় পাররায় না। ভাই না থাকলে বুঝবায় ভাই কি জিনিস।